Античка Грција како прототип за формирање современа држава по падот на Отоманската империја. Јазикот, но и црквата, главни елементи во создавањето на новиот идентитет. Баварците и Западот протагонисти. Синџирот која поврзува Античка со денешна Грција е прекинат по 4-вековното владење на отоманите. Ова се само делови од грчкиот документарец 1821-та, посветена востанието против турците. Документарец кој од еден поинако фагол ја представува грчката историја, но и документарец кој предизвика бурни реакции во Грција поради некои контроверзни тези кои беа представени во него, меѓу кои дека современа Грција и современиот грчки идентитет го создале баварците и западните сили по востанието против отоманите. Професорот по историја Михаилидис, кој беше и советник во документарецот, за Канал 5 вели дека царот Отонас, но и неговиот татко голем обожувач на Грција, кој Минхен го изградил според примерот на Античка Грција, одиграле голема улога во создавањето на новата држава. Εξαρτάται τι εννοούμε με τον όρο σύγχρονη Ελλάδα. Η σύγχρονη Ελλάδα είναι μια διαδικασία η οποία ξεκινάει με τη συγκρότηση της νεοελληνικής συνείδησης. Αυτό το πράγμα μπορεί να υπήρχε στη διάρκεια της τουρκοκρατίας, αλλά ουσιαστικά με τον ευρωπαϊκό διαφωτισμό μετά το 1789 αποκτά καινούργια χαρακτηριστικά. Αποκτά την έννοια του πολίτη, ότι ζούμε σε ένα κράτος και είμαστε όλοι πολίτες, δηλαδή έχουμε δικαιώματα και υποχρεώσεις. Και από εκεί σταδιακά αρχίζει αυτό το πράγμα να οδηγεί σε ένα κράτος. Το κράτος συγκροτείται το 1830. Και όταν έρχεται ο Όθωνας ως πρώτος βασιλιάς, ξεκινάει πραγματικά τις πρώτες συστηματικές προσπάθειες, γιατί είχε προηγηθεί ο Καποδίστριας ήδη από το 1828, να φτιάξει ένα κράτος. Многумина смета дека по 4-вековното владење на отоманите не можеме да говориме за континуитет и сродство на денешните со античките грци. Историчарот Михаилидис вели дека крвно сродство не постои, но јазикот и културата се главниот мост. Κοιτάξτε, η συνέχεια υπήρχε συνέχεια. Η συνέχεια υπήρχε κυρίως στη γλώσσα, την ελληνική και στον πολιτισμό. Αυτή δεν είναι φιλετική συγγένεια. Τα σύγχρονα έθνη δεν έχουν φιλετική συγγένεια, δηλαδή δεν είναι το αίμα που συνδέει τους ανθρώπους με το παρελθόν, αλλά είναι ο πολιτισμός και η γλώσσα είναι το βασικό στοιχείο το οποίο κουβαλά αυτόν τον πολιτισμό στα ήθη, στα έθιμα, στην καθημερινότητα των ανθρώπων. Σε αυτό το σημείο λοιπόν, στο ρόλο της γλώσσας υπάρχει αυτή η συνέχεια. Η ταυτότητα σε όλα τα κράτη του κόσμου είναι κάτι που διαμορφώνεται, αναπλάθεται κάθε στιγμή. Δεν είναι ένα στατικό πράγμα, δεν είναι ένα ακίνητο πράγμα, δεν είναι μια πέτρα που τη βλέπουμε στο διάβα του χρόνου με τα ίδια χαρακτηριστικά. Δεν ήταν το ίδιο η ελληνική ταυτότητα όταν ξεκίνησε η Επανάσταση με την Επανάσταση σήμερα. Како и во секоја војна, така и во грчкото востание не изостана и масовните колежи, но не беа само грците жртви на отоманците, постојат и колежи од грчка страна, а токму и овој момент е обработен во документарецот. Στη διάρκεια της Επανάστασης είχαμε αυτή την έκρηξη των καταπιεσμένων χριστιανών ενάντια στους μουσουλμάνους. Η σφαγή της Τριπολιτσάς μετά την κατάληψή της από τους Έλληνες αντάρτες είναι μια τέτοια χαρακτηριστική περίπτωση. Βεβαίως δεν είναι το ίδιο πράγμα. Σε μια περίπτωση, στην περίπτωση της Τριπολιτσάς, δεν έχουμε τακτικό ελληνικό στρατό. Έχουμε αντάρτες, ανθρώπους οι οποίοι εξεγείρονται. Από την άλλη έχουμε μια συγκροτημένη εξουσία, ένα κράτος, το Οθωμανικό κράτος. Μπορεί να είναι σε παρακμή, αλλά δεν πάβει να είναι ένα κράτος. Αυτό δεν το λέω για να πω ότι οι σφαγές που έκαναν οι Οθωμανοί είναι περισσότερες που ήταν από αυτές που έκαναν οι Έλληνες. Документарниот филм 1821 кој се емитуваше на телевизијата Sky, освен што предизвика бура и негативни и позитивни реакции во Грција, како од експертите, така и од обичните граѓани, беше интересен и за соседите на Грција. За вестите на Канал 5 од Атина, Сања Ристовска.